އަދި އަޅުމެން ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަރަށް ހިތްގައިމު ފޯރިގަދަ މި ލަވައެއް ހިއްސާކޮށްލުމަށްފަހު އެނބުރި މި އައިސް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން އާއްމުގޮތެއްގަ ނުތޯ ތަފާތު އެކި މައުލޫމާތުތައް ހިއްސާކުރާ ދަންނަވާ ވާހަކަ. އަޅުމެންގެ ތެރޭގަ މި ހިއްސާކުރެވޭ މައުލޫމާތު ތެރޭގަ އަޅުމެންނަށް އެންމެ ގަޔާވެގެން ޝައުގުވެރިކަމާއެކު ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިއްސާކުރެވޭ ގިނަ މައުލޫމާތަކީ ސްޓޫޑިއޯއަށް ބޭފުޅުން ވަޑައިގެން އެބޭފުޅުން އެ ހިއްސާކުރާ މައުލޫމާތުތަކެއް. ދެން މީގެ ތެރޭގަ ވަރަށް ގިނަ ފަހަރު އަޅުމެންނަށް ތަފާތު އެކި އެކި ހަރަކާތްތަކުގެ ވާހަކަ މި ދެކެވޭއިރުގަ އަޅުމެން މުބާރާތްތަކާ އެކި އެކި ކޮމްޕިޓިޝަންތައް މިހެން ގޮއްސަ މި ތަފާތު އިވެންޓްތަކުގެ ވާހަކަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ. މިއަދުގެ މި ވަގުތުކޮޅު މި ހާއްސަކޮށްދެނީ މިގޮތުން ވަރަށް ހާއްސަ މުބާރާތަކަށް. އެ މުބާރާތާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަން. ދިރާގު މާލެ އޯޕަން 2025 ފެތުމުގެ މުބާރާތް. މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްދިނުމަށްޓަކާ އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑު ކުރިމަތީގަ މި އިންނެވި ހުސެން ޝަމީމް، އެއީ ސްވިމް މޯލްޑިވްސްގެ ރައީސް. ދެން ހަމައެއާއެކު މޫސާ ޖާއިޝް، ސަނާއުﷲ ޝަކީބް، އެއީ ފެތުންތެރިއެއް، ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް ސްވިމިން ސްކޮޑްގެ މެމްބަރެއް. ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ. ހިތަށް އަރަނީ ހަމަ ފުރަތަމަ ފަހަރު ވެސް މި ފުރަތަމަ ވެސް މި ނަން އިނގޭތޯ، ދިރާގު މާލެ އޯޕަން 2025 މި ފެތުމުގެ މުބާރާތް. މުބާރާތުގެ ނަން އަޅުގަނޑު ތަންކޮޅެއް އިނގޭތޯ. އެހެން ކޮންމެސް ވަރަކަށް މީގެ މި ތައާރަފް ކުރުން ފަށާނީ ތިބޭފުޅުން ކޮން މަޤްޞަދެއްގަ ކޮން ގޮތަކަށް ކިހިނެއް ކުރިޔަށް ގެންދާ މުބާރާތެއްތޯ ކޮބާތޯ؟ އަޅުގަނޑުމެންނަކީ ސްވިމް މޯލްޑިވްސްއަކީ އެންޖީއޯއެއް، ޖަމިއްޔާއެއް، ރާއްޖޭގަ ރަޖިސްޓްރީ ވެގެން ހިންގާ ޖަމިއްޔާއެއް. އަޅުގަނޑުމެން ފުރަތަމަ މީގެ މުބާރާތެއް ބޭއްވީ 2019 ވަނަ އަހަރު. ދެން މާލެ އޯޕަން، ދިރާގު މާލެ އޯޕަންއަކީ ދިރާގުން ސްޕޮންސަރ ކޮށްގެން އަޅުގަނޑުމެން ބާއްވާ ފެތުމުގެ މުބާރާތެއް. މާލެ އޯޕަން މި ކިޔަނީ އޯޕަން ވޯޓާގަ ފަތާތީ. ޕޫލްގަ ފަތާ ރޭހެއް ނޫން. ބޭރު ކަނޑުގަ އަޅުގަނޑުމެން ފަތަނީ. އެހެންވެ އެއަށް އޯޕަން މި ކިޔަނީ، އޯޕަން ވޯޓާ ސްވިމިން މި ކިޔަނީ. މި ރޭހަކީ އަޅުގަނޑުމެން ފުރަތަމަ މީގެ ރޭހެއް ބޭއްވީ 2019ގަ. އެފަހަރު ބައިވެރި 200 ވަރަކަށް ފެތުންތެރިން. މިއަހަރުގެ 2025ގެ މުބާރާތް މި އޮތީ ދެން ކޮވިޑަށް ހުއްޓާލާފަ އަދި ކިރިޔާ އަޅުގަނޑުމެން ފަށައިގަނެވުނީ. މިއަހަރު އަޅުގަނޑުމެން މި ބާއްވަނީ މި މަހު 26 ވަނަ ދުވަހު. އެ ދުވަހު އެބަ ބައިވެރިވޭ 350 ފެތުންތެރިން. އެހެންވީމަ، ދެން އަޅުގަނޑުމެންގެ އެންޖީއޯގެ މައިގަނޑު ބޭނުމަކީ ފެތުން ޕްރޮމޯޓް ކުރުން، ދިވެހި ރާއްޖޭގެ މޫދު ކުޅިވަރާ މި ސްވިމިންނަށް ޕްރޮމޯޓް ކުރުން. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ރާއްޖޭގެ ދިވެއްސަކަށް ޕާސްޕޯޓް ވެސް ދީގެން ނުވާނެ ފަތަން ނޭނގެންޏަކަށް. ކޮންމެ ކުއްޖަކީ ފަތަން ދަންނަ ކުއްޖަކަށް ވާން ޖެހޭ، ކޮންމެ މީހަކަށް ވެސް ފަތަން އެބަ އެނގެން ޖެހޭ. އަޅުގަނޑުމެންގެ އަނެއްހެން ގައުމުގެ 99.7%އަކީ މޫދު. އެންމެ 0.3% މި އެއްގަން މި އޮތީ. އެހެންވީމަ، މި 99.7% މޫދުގަ ސަވައިވްވާން މި އެވަރު އެންމެ ކުޑަމިނުން އެވަރު އެނގެން ޖެހޭނެ. ދެން ފެތުމަކީ ކަސްރަތެއް ގޮތަށް ބަލާއިރު ހުޅުތަކަށް ވެސް ރަނގަޅު، އަނެއްހެން މެންޓަލް ހެލްތަށް ބަލާއިރު ވެސް ރަނގަޅު. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް އެރީނާ ނާޅާ އިނގޭތޯ. އެރީނާ ނާޅާ ކުޅެވެން އޮތް، ހަރަދު ކުޑަކޮށް ކުރެވެން އޮތް ކަމެއް. އެހެން އަޅުގަނޑުމެން ސްވިމިން މި ޕްރޮމޯޓް ކުރަނީ. ދެން މި މުބާރާތަކީ މާލޭގަ ބާއްވާ މުބާރާތަކަށް ވިޔަސް އަޅުގަނޑުމެން ކުރިޔަށް އޮތްތަނުގަ ރަށްރަށުގަ ވެސް އިވެންޓްތައް ބާއްވާނަން. މި އަހަރުގެ މުބާރާތް މި އޮތީ މާލޭގަ. ދެން މި މުބާރާތުގެ ބައިވެރިވެ މިދެންނެވިހެން އުމުރުން 5 އަހަރުން ފެށިގެން 65 އަހަރުގެ މި އުމުރު ފުރާގެ މީހުން އެބަ ބައިވެރިވޭ. ރާއްޖޭން ބޭރުން ހަތް ފެތުންތެރިން މި މުބާރާތަށް އެބަ އާދޭ. އެއީ މައިގަނޑުކޮށް މި މުބާރާތުގެ ކުޑަ ތައާރަފް، އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ތައާރަފަކީ. ޝަރީފް ކުރައްވާފި މި ތިބޭފުޅުން ދެވަނަ ފަހަރަށް މި މުބާރާތް މިހާރު މި ކުރިޔަށް ގެންދަނީ. ކުރީގެ މުބާރާތަށް ބަލާއިރުގަ، ކުރީ ފަހަރު ބޭއްވި އިވެންޓަށް ބަލާއިރުގަ، ތިބޭފުޅުންގެ މި މަޤްޞަދުތައް ހާސިލްވާ މިންވަރަށް ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިއަށް ވާސިލްވުމަށްޓަކާ ކިހާވަރެއްގެ އުއްމީދެއް ކޮންގޮތަކަށްތޯ މި ފެންނަނީ ކުރިމަގު އަސްލު؟ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ފެންނަނީ އެއީ މި 150 ކުދިން އިތުރަށް މި ބައިވެރިވި މި އަހަރު ކުރީ އަހަރާ ބަލާއިރު، އެއީ 150%ގެ ކުރިއެރުމެއް. ދެން މި އަހަރު އަޅުގަނޑުމެންނަށް ޚާއްޞަ ގޮތެއްގަ މި ފާހަގަކޮށްލަން ޖެހެނީ، ރާއްޖޭން ބޭރުގެ ހަތް ފެތުންތެރިން އެބަ ބައިވެރިވޭ. ހަމަ މި މުބާރާތަށް މި ވަޑައިގަންނަވާ ހަތް ފެތުންތެރިން އެބަ އުޅޭ. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ވަރަށް ޚާއްޞަ ކަމެއް އަޅުގަނޑުމެންނާއެކު މި އަހަރުގެ މުބާރާތުގަ ރާއްޖޭގެ ސްޕެޝަލް އޮލިމްޕިކްސް ގައުމީ ޓީމުގަ 14، 13 ފެތުންތެރިން އެބަ ބައިވެރިވޭ އެކި ކެޓަގަރީތަކުގަ. މި ދެ ކެޓަގަރީ މި އޮތީ 1 ކިލޯމީޓަރު ކެޓަގަރީއަކާ، 250 މީޓަރުގެ ކެޓަގަރީއަކާ، ސްޕެޝަލް އޮލިމްޕިކްސް ޓީމުގެ 13 ކުދިން. އެ މޫސަ ވެސް މީ އޭގެ ފެތުންތެރިއެއް. ދެން ޕެރަލިމްޕިކްސް، ރާއްޖޭގެ ޕެރަލިމްޕިކްސް ޓީމުގެ ވެސް އެއް ފެތުންތެރިޔަކު އެބަ ބައިވެރިވަޑައިގަންނަވާ، ބައިވެރިވޭ މި މުބާރާތުގަ. އެހެންވެ އެއީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ޚާއްޞަވާ ކަމެއް. އެއީ އެކި އުމުރު ފުރާގެ، އެކި ގައުމުތަކުގެ، އެކި އެބިލިޓީގެ ކުދިން އަޅުގަނޑުމެންނާއެކު ކުދިންނާ މީހުން މުބާރާތުގަ ބައިވެރިވޭ. އެހެންވެ އޭގެ އެވެއާނަސް އެބަ އިތުރުވޭ. އަދި މި އަޅުގަނޑުމެންނަށް މިހާރު 350އަކީ އަޅުގަނޑުމެންގެ ލިމިޓް. އެކަމު އޭގެ ފަހުން މިހާރު އެބައޮތް ގާތްގަނޑަކަށް 20އަކަށް މީހުންގެ ވެއިޓް ލިސްޓެއް ވެސް އެބައޮތް. ދެން އަޅުގަނޑުމެންނަށް ޖާގަ ލިބޭ ވަރަކުން ފުރުސަތު ދެވޭތޯ ބަލާނެ. އެކަމު މި ސޭފްޓީއާ ކަންތައް ހުންނާތީވެ އަޅުގަނޑުމެން ޖެހޭ ކޮންމެސް ވަރަކަށް ކޮންޓްރޯލް ވެސް ކުރަން. އެކަމު ވަރަށް ބޮޑަށް އެބަ އިތުރުވޭ. އަދި ރާއްޖެ މި އަތޮޅުތަކުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ މާ ބައިވަރު ފެތުންތެރިން މާ މޮޅުވާނެ އެ ކުދިން ފަތަން، އެ ކުދިންނަށް ފުރުސަތު ހޯދަދޭން ޖެހެނީ. އެ ފުރުސަތު ނުލިބެނީ މިހާރު. އަތި ފާހަގަކުރެއްވި ގޮތަށް ރާއްޖޭގެ މި ރަށްތަކަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް މި ރަށްރަށުގަ މާ ފުރުސަތު ފަހިކޮށް ހަމަ މި ވަށައިގެން އެހެންނޫންތޯ ކުޑަކުޑަ ދުރުމިނެއް މި އޮންނަނީ މޫދާ ގޯއްޗާ ދޭތެރޭގަ. އެހެންނޫންތޯ؟ މި ދޭތެރޭ ހަމަ ހުރަސްކޮށްލާ ގޮސް މޫދަށް ފުންމާލާކަށް މާ ބޮޑު ކަމަކަށް ނުވާނެ. ދެން މޫސަގެ ވާހަކަ ފާހަގަކޮށްދީމަ ހަމަ މި މޫސަ މި ފަހަރުގެ މި މުބާރާތުގެ ބައިވެރި އާއްމުކޮށް ވަރަށް ގިނަ މި ކޮންމެ ދުވަހަކު ގޮސް މިހެން ފަތާލާ އުޅެވޭތަ؟ ކޮންމެ ދުވަހަކު ފަތާ؟ ކޮންތާކަށް މި ފަތަން ދަނީ އާއްމުކޮށް؟ މި ޓްރެކަށާ ޕޫލަށް. ޓްރެކަށާ ޕޫލަށާ. އެހެންވީމަ މިހާރުވެސް ހަމަ ފެތުމުގަ މި ފުދޭވަރުގެ ޝައުގުވެރިކަން އެބަހުރި. އެހެންވީމަ މި ފަހަރުގެ މި މުބާރާތަށް މި ނިކުންނައިރުގަ ކިހިނެއް އަސްލު މޫސައަށް މި މުބާރާތް ފެންނަނީ؟ 350 މީހުން، ވަރަށް ގިނަ ބައިވަރު މީހުން ބައިވެރިވާ އެއްޗެއް ގޮތަށް މި ފެންނަނީ ދޯ. އެހެންވީމަ މީގަ މޫސަ މި ބައިވެރިވަނީ، ކިހިނެއް ފެންނަނީ އެ މުބާރާތް؟ މިހާރު ވެއްޖިއްޔާ އަނެއްހެން ފަތަން ދާއިރު ތަންކޮޅެއް މަދުވާނެތާ މީހުން. އެކަމު މީގަ އެބައުޅޭ 350. އެ ވަރަށް އުނދަގޫވާނެ. އިރަށް ޖެހެން މަޑުކޮށް ދޯ ދެން. ދެން ވަރަށް އުނދަގޫވާނެ. ދެން ފަހުން ފެށީމަ ދޯ ކުދިން އެއްކޮށް ވަރަށް މޮޅު ކުދިން. ގިނަ ކުދިން ވެއްޖެ ވަރަށް އުނދަގޫވާނެ، މަދު ކުދިން ވެއްޖެ ފަސޭހަވާނެ. އެ ފެތޭނެ މޮޅު ކުދިން އެއްކޮށް. އެ ފެނޭނެ ޓައިމް ވެއްޖިޔާމު. ދެން މިހާރު މި އެންމެ ގިނަ ފަހަރަށް މިކަ މޫދަށް ވަރަށް ގިނަ ކުދިން ފުރަތަމަ ދާން ޖެހިލުން ވަނީ އާވީމަ ފަތަން ނޭނގޭތީ ނޫނީ އެކަ ފަތަން އެހާ ފަރިތަ ނޫންވީމަ ޖެހިލުން ވަނީ. މޫސަ މިހާރު 5 އަހަރު ވުރެ ގިނަ ގާތްގަނޑަކަށް 5 ވަރަކަށް އިޔާސް ވީ ފަތާތާ. އެހެންވީމަ އަލަށް ފަތަން ދާން ބޭނުންވާ ކުއްޖަކަށް މިކަހަލަ ކަންތައްތަކަށް ކުރިއަށް ނިކުންނަން ބަލާއިރުގަ ވަރަށް އުނދަގޫ ކަމެއްތަ އަސްލު؟ ފަށަން އުނދަގޫ ކަމެއް. އެކަމު ފެށީމަ ދެން ކުރިއަށް ދާން އުނދަގޫތަ؟ ނޯ. ފެށީމަ ދެން ފަހުން އުނދަގޫވެގެން ދެން ދާނީ ފަސް ކުރިއަށް. ފަށާއިރުގަ އުނދަގޫ، އެކަމަކު ފެށީމަ ދެން ދެވޭނެ ވަރަށް ބާރަށް ކުރިއަށް ދޯ. ސޯ ފާހަގަކުރެއްވި މި ފަހަރުގެ މުބާރާތުގެ މި ސެކިއުރިޓީ ކަންތައްތަކާ މި ސޭފްޓީއާ މި ކަންތައްތައް ހަމަ ގައިމުވެސް މި 350އަކީ ކުޑަ އަދަދެއް ނޫން. ދެން އޯޕަން ވޯޓަރގަ މިގޮތަށް މި ފެތުމުގެ މުބާރާތެއް ބާއްވާއިރުގަ އެންމެ މުހިއްމު ކަމަކަށް ރައްކާތެރިކަން ކަށަވަރު ކުރަން ޖެހޭ. ކޮން ގޮތަކަށްތޯ މި އިންތިޒާމްތައް ހަމަޖެހިފަ މިއޮތީ؟ އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރައްވާ ކޯސްޓް ގާޑް. ދެން އަބަދުވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ކޯސްޓް ގާޑުން ދެއްވާ. އަޅުގަނޑުމެން ކޮންމެ ތާކަށް ފުންމާލިޔަސް ކޯސްޓް ގާޑް ވަޑައިގަންނަވާ އިނގޭތޯ. ދެން މި އަހަރު ވެސް ކޯސްޓް ގާޑުގެ މި ވެސެލްއެއް އޮންނާނެ. ކޯސްޓް ގާޑުގެ ޑްރައިވަރުން އެތާ ތިއްބަވާނެ. ކޯސްޓް ގާޑް އަތްޕުޅުގަ އޮންނާނެ މޫދަށް އެރޭ ހުރިހާ މީހުންގެ ނަމާ، އެމީހުންގެ އެމަޖެންސީ ކޮންޓެކްޓް ނަންބަރާ ހުރިހާ މައުލޫމާތެއް. އެއްވެސް ކަމެއް ދިމާވެއްޖެ އެބޭފުޅުން އެޓެންޑް ކޮށްދެއްވާނެ. ދެން މީގެ އިތުރުން ދެ ކެނޯ އުޅޭނެ ހަމަ ފެތުންތެރިން ކައިރީގަ އަބަދުވެސް ހަރަކާތްތެރިވާ. ޖެޓް ސްކީއެއް އޮންނާނެ. މެރިން ޕޮލިސްގެ ފަރާތުން ބޭފުޅުން ވަޑައިގަންނަވާނެ. ދެން ޕޮލިސުން އެ ދިމާލުގެ މަގުމަތީގެ ޓްރެފިކް ވެސް ބަލަހައްޓަވާ ދެއްވާނެ. މިދައްކަނީ 350 ފެތުންތެރިންނަކީ ގާތްގަނޑަކަށް ހާހެއްހާ މީހުން. އެއީ ކޮންމެ ފެތުންތެރިޔަކު އަންނާނީ ޕޭރެންޓަކާ އެއްކޮށް ނޫނީ ރައްޓެއްސަކާ އެއްކޮށް ނޫނީ ކޮންމެސް މީހަކާ އެއްކޮށްތާ އަންނަނީ. އެހެންވެ ހާހެއްހާ މީހުން އެތަނަށް އެބަ ޖަމާވޭ ގާތްގަނޑަކަށް 6 ގަޑިއިރަށް އެ މޫދާ އަދި އެއްގަމާ އެއްކޮށްލީމަ. އެހެންވެ އަޅުގަނޑުމެން އެ ސެކިއުރިޓީ މި ޕޮލިސުން ޓްރެފިކް ވެސް ބަލަހައްޓަވާ ދެއްވާ. އެގޮތަށް އިންތިޒާމްތައް ހަމަޖެހިފަ އޮތީ. ދެން ކަމެއް ދިމާވެއްޖިއްޔާ ރެޑް ކްރެސެންޓުގެ ފަރާތުން އެމްބިއުލެންސާ ހުރިހާ އެއްޗެއް ހަމަޖެހިފަ އެތާ ހުންނާނެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ސްވިމިން މި ރޭސްގެ ކިޓާ އެއްކޮށް އަޅުގަނޑުމެން އެބަ ދެން ކޮންމެ މީހަކަށް ވަކިން ބޮއެ، އެ ކުއްޖާ އުނަގަނޑުގަ އަޅުވާފަ އޮންނަ ބޮއެއް އޮންނާނެ. އެއީ މެންޑޭޓަރީ އެއްޗެއް. އޭތި އަޅައިގެން ނޫނީއަކާ ނުއެއް އެރެވޭނެ މޫދަކަށް. ދެން ކަމެއް ދިމާވެސް އޭގަ ބައްދައިގެން ވެސް އޮވެވޭނެ. ހުންނާނެ ކަހަލަ ބޮއެއް މޫދުގަ ފަތާއިރު ބޭނުން ކުރާ. އޭކަ ޕޫލަކު ނޫން، ކަނޑުގަ ފަތާއިރު ބޭނުން ކުރާނެ ކޮންމެހެން އޭގެ ބޮއެއް. އެ ދެ ބޭނުމެއް، އެއް ބޭނުމަކީ އެ ވިޒިބިލިޓީ، އެ އޮތް ތަނެއް ފާހަގަކުރުން. ދެވަނަ ކަމަކީ ކަމެއް ދިމާވެއްޖެ އޭގަ ބައްދައިގެން މި ސޭފްޓީއަށް ދެވެންދެން ނުވަތަ މީހަކު އަންނަންދެން މަޑުކޮށްލައިގެން އޮވެވޭނެ. އެހެންވެ އެ ސޭފްޓީ، ޕާސަނަލް ސޭފްޓީ ވެސް އަދި މުޅި ސަރަހައްދުގެ ސޭފްޓީ ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކަށަވަރު ކުރާނަން. ދެން އެހިސާބުން ޓްރެފިކް ވެސް، މޫދުގެ ޓްރެފިކް ވެސް އަޅުގަނޑުމެން ހުއްޓުވާލާނަން. އެ މުބާރާތް އޮންނަ ގަޑިއަށް އެދިމާލުންނޭ އަނެއް އޮޑިދޯނި ފަހަރު އެއްޗެހި މާ ކައިރިއަކުން ނުދެވޭނެ. އެ ހުރިހާ އިންތިޒާމްތަކެއް އިރާދަކުރެއްވިޔާ ހުރީ ހަމަޖެހިފަ. ދެން އަޅުގަނޑުމެން މިހާރު ދެ ޕްރެކްޓިސް ސްވިމް ބާއްވައިފިން މީގެ އިވެންޓުގެ ކުރިއަށް. އިއްޔެ އަޅުގަނޑުމެން ބޭއްވި އިވެންޓުގެ ގާތްގަނޑަކަށް 80 ވަރަކަށް ކުދިން ބައިވެރިވި. އެއްވެސް އިރާދަކުރެއްވިޔާ ކަމެއް ދިމާ ނުވެ އަނެއްހެން ނިމިގެން ދިޔަ. ދެން މި ވާގޮތަކީ މި ފަތަން އުޅޭ ކުދިން ވަރަށް ކުރާ ހިތްވާ ކަމެއް މަތިން ފުންމުން. ދެން އަޅުގަނޑުމެންނަށް އިހަށްދުވަހު އިއްޔެ އެ އެހެންތަ މޫސަ ވަރަށް ފުންމާ ހިތްވޭނު. އެހެންވީމަ އިއްޔެ އަޅުގަނޑުމެންނަށް އެ ޕްލެޓްފޯމް މަތިން ފުންމުން ވެސް ފުރުސަތު ލިބިގެން ދިޔަ. ދެން އެ ސިޓީ ކައުންސިލްގެ އެހީތެރިކަމާ ވެސް އެއްކޮށް މިކަހަލަ ކަންތައް މި ކުރެވެނީ. ކުދިންނަށް ވަރަށް އުފާވެރި، ވަރަށް މަޖާ މާހައުލެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ރައްކާތެރި މާހައުލެއް އަޅުގަނޑުމެންނަށް އެތަނުގަ ގާއިމްކޮށްދެވޭނެ. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެން އެ އަދި ފާހަގަކޮށްލަން ކުޑަކުދިންނަށް އެއީ އަދި މޫދަށް ނޭރެވޭ ވަރު ކުދިންނަށްވެސް އެ ރަސްފަންނުގެ އެތެރެ ބީޗް ސައިޑުގަ އަޅުގަނޑުމެން އެބަ ރާވަން ބައެއް ކަހަލަ ކުދިކުދި ހަރަކާތްތައް މި ރެއިންބޯ ސްޕްރިންކްލާސްއާ މިކަހަލަ ބައިވަރު ކުދިން ކުޅޭ ކަހަލަ ބީޗް ވައްތަރުގެ ހަރަކާތްތައް ހުންނާނެ. އެހެންވީމަ، ޕޭރެންޓެއް ކުއްޖަކު ގޮވައިގެން ފަތާ ކުއްޖެއް ގޮވައިގެން އަންނަންޏާ ތުއްޕުޅު ބޭފުޅާވެސް ގޮވައިގެން މޫދަށް އެރެވޭ ގޮތަށް އައިމަ އަޅުގަނޑުމެން އެތަނުގަ ހުންނާނެ އިންތިޒާމްތައް ހަމަޖެހިފަ. އެހެންވީމަ ޕޭރެންޓް ވަދާއިރުގެ ކުޑަކުދިން ހަވާލުވެގެން ވެސް ބަޔަކު ތިބޭނެތޯ؟ ދެން އެކޮޅުގަ އަނެއްހެން ސޭފްޓީއަށް ކަންތައްތައް އިންތިޒާމް ކުރެވިފަ ހުންނާނެ ކުދިންނަށް، އަނެއް ނުފަތާ ކުދިންނަށް އަދި ބީޗް ސައިޑުގަ ބައެއް ކަހަލަ ހަރަކާތްތައް ވެސް ރޭވިފަ ހުންނާނެ. މުބާރާތެކޭ އޮތީމަ އިނގޭތޯ ކިހިނެއްތޯ ތިބޭފުޅުން މި ކުރިޔަށް ގެންދަނީ؟ ދެން އަނެއްކާ މި ސަރަހައްދު މިސާލަކަށް މި ރަސްފަންނު ސަރަހައްދު މި އިވެންޓް ބާއްވާ ގޮތަށް. އެހެން ފަތާނީ ކޮން ދިމާލަކަށް ކިހިނެއްތޯ ކޮންމެސް ވަރަކަށް އެ މިހާރު މި އޮންނަނީ ނޫންތޯ މި އެމްޓީސީސީ ބަސް އޮންނަ ތަން. އެ ދިމާލުން މޫދަށް އެރޭނެ. ވެސްޓް ޕާކް ސަރަހައްދު، ވެސްޓް ޕާކް ސަރަހައްދުން މޫދަށް ކަނޑަށް އެރޭނެ. އިނގޭތޯ ކަނޑަށް އެރިފަ މި ކަށިގަނޑު ފުމެލީމަ ނައްޓާލާނެ. ނައްޓާލަން 1 ކިލޯމީޓަރު ފަތާ ކުދިން ފަތާނީ އައިޖީއެމްއެޗާ ހިސާބަށް ފުރަތަމަ. ގޮސް އައިޖީއެމްއެޗް ކައިރިން އަނބުރާލާފަ އައިއްސަ މި މަސްވެރިން މަސް ބާނަން ތިބޭ ތަނަށް ނިންމާނެ. ސޯ އެއީ ރޭހުގެ 1 ކިލޯމީޓަރުގެ ދިގުމިނަކީ. 250 މީޓަރު ކުދިން ވެސް ހަމަ އެތަނުން ފަށާނީ. ފަށައިގެން ރަސްފަންނު މެދާ ހިސާބަށް ގޮސް އަނބުރާލާފަ އައިސް ނިންމާނެ. އެހެންވީމަ މި ދެން އަނެއްހެން 1 ކިލޯމީޓަރަކީ ފަތާ ޓްރެކްގަ ވެއްޖެއްޔާ 40 ލެޕު. އިނގޭތޯ އެއްކޮޅަކަށް ލެޕެއް ވެއްޖެއްޔާ 40 ލެޕް. 250 މީޓަރަކީ 10 ލެޕް. ދެން މި ކުދިން ފަތާނެ އެހެން ވޯމް އަޕް ވެސް އެވަރު. އިނގޭތޯ. އެހެންވީމަ އަދި ކަނޑުގަ ވީމަ ކުޑަކޮށް ތަފާތުވާނެ. އެހެންނަމަވެސް އަނެއްހެން އެއީކީ މާ ދިގު ޑިސްޓެންސް އަޅުމެންނަށް މި ނުފަތާ މީހުންނަށް ވަރަށް ދިގު ޑިސްޓެންސް. އެކަމަކު މި ފަތާ ކުދިންނަށް އެ ވޯމް އަޕެއް ހަމަ. ދެން ދުވަހުގެ ކޮން ގަޑިއެއްގަ ކޮން ދުވަހެއްގަތޯ މި ކުރިއަށް ދާނީ؟ މި 26 މޭ އެއީ ހޮނިހިރު ދުވަހުގެ ހެނދުނު ފަށާނީ 5 ގަޑި ބައިން ފެށިގެން ހަރަކާތްތައް އޮންނާނެ. ދެން އަޅުމެން ފަހަރަކު މޫދަށް އެރުވާނީ 50 ކުދިން. 50 މީހުން ފަހަރަކު އެރޭނެ. އެ 50 މީހުން ނިމުނީމަ ދެން އަނެއް 50 މީހުން އެރޭނީ. ދެން އެކި އުމުރު ފުރާތައް ހުންނާނެ އެކި ގަޑިތަކަށް ބަހާލާފަ. މިސާލަކަށް މޫސަމެންގެ އިވެންޓް އޮވެދާނެ ހެނދުނު 7 ޖަހާއިރު. އޮވެފަ 8 ޖަހާއިރު ނިމޭނެ. ދެން އެހެން ބައެއް އޮވެދާނެ 9 ޖަހާއިރު ވެސް. އެގޮތަށް ދެން އަޅުމެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ އިއުލާން ކުރާނަން ރޭސްތައް އޮންނާނެ ގަޑިތަކާ އޮންނާނެ މި ބައިވެރިވާ ކުދިންގެ ތަފްސީލްތައް އިއުލާން ކުރާނަން. ދެން އަނެއްހެން މިހާރު މި ދެން އަޅުމެން އިތުރަކަށް ޕްރެކްޓިސް ސްވިމެއް ނުބާއްވާނެ. އެހެންނަމަވެސް އެ ތަނަކީ އަޅުމެން މިހާރު ސިޓީ ކައުންސިލާ އެބަ ވާހަކަ ދައްކަން ދާއިމީ ގޮތަކަށް އެތަނުގަ ފެތޭނެ އިންތިޒާމްތައް ހަމަޖައްސާދޭން. މި ދެންނެވި މި އެތަނުގަ ބޮއެ އަޅާފަ ޓްރެފިކް ބޭރުކޮށްލެވިއްޖާ އަބަދުވެސް މީހުން ފަތަން ދާ ތަނަކަށް އެތަން ބަދަލުކޮށްލެވޭތޯ އެ ވާހަކަ އެބަ މަޝްވަރާތައް ކުރެވެމުން އެބަދޭ. މޫސަ، މިގޮތަށް މި ކަނޑުގަ ފަތާ ފުރަތަމަ ފަހަރުތަ؟ ކަނޑުގަ މޫދު ނޫން ތަނެއްގަ، ކަނޑުގެ ސަރަހައްދެއްގަ މިގޮތަށް ފަތާ މޫސަގެ ފުރަތަމަ ފެތުންތަ މީ؟ ފުރަތަމަ ފެތުން. ކީއްވެ މި މުބާރާތުގަ މި ފަހަރު ތި ބައިވެރިވީ؟ މުޅިން ވެސް ޕޫލްގަ އެތެރޭގަ ނޫނީ ޓްރެކްގަތާ މި ފަތަނީ ދޯ؟ ކީއްވެ މި މުބާރާތުގަ ބައިވެރިވީ އަސްލުގަ؟ ކޮބާ މީގެ ހާއްސަކަމަކީ މޫސައަށް؟ މީތި ތަފާތުހެން ހީވަނީ ކީއްވެގެން މޫސައަށް؟ މި ބާންޑޯ މި ފާސްޓްކޮށް ސްވިމް ކުރެވޭތޯ. ދެ ބޭން ޓައިމް މި ފާސްޓް ކުރަންދޯ. އެވެ ބޭނުން. މި އަޅުމެންނަށް ފާހަގަކުރެވޭ އިނގޭތޯ ކުދިން މި ގިނަ މީހުންނާ އެއްކޮށް އެރުނީމަ އެކުދިން ކޮންފިޑެންސް އިތުރުވޭ. އަދި ކަނޑަށް އެރުނީމަ ކޮންފިޑެންސް އިތުރުވޭ. އެހެންނޫންތޯ މި މިހާރު ބައެއް ކުދިން އެބަ އާދޭ އެއްކަލަ މޫދަށް އެރެން ކަނޑަށް އެރެން ނުކެރޭ ކުދިން. އެކަމް ބޮޑު ގުރޫޕަކާ އެއްކޮށް 50ކަށް ކުދިންނާ އެއްކޮށްވީމަ ބިރު މި ކެނޑިގެން ގޮސް މޫދަށް އެރެނީ. އެހެން ފަހުން ދެން އޭގަ އަރާކަށް ވެސް ބޭނުމެއް ނުވޭ. މިހާރު އިއްޔެ އަޅުމެން ޖެހުނު ބައެއް ކުދިން މޫދުން ނަގަން އިނގޭތޯ ނާރާ. އެހެންވީމަ މި އާންމުކޮށް މި ޕޫލްގަ ފަތާ ކުދިން ނުވަތަ މި ލޭންގަ ފަތާ ކުދިންނަށް ވާގޮތަކީ މިނިވަންކަމާ އެއްކޮށް ފަތާލާކަށް ނުއެއް ލިބޭ. ކަނޑުގަ ވެއްޖާ ލިބޭނެތާ ވަރަށް ބޮޑަށް މިނިވަންކަން. އެހެންވީމަ އެ އިހުސާސް އަޅުގަނޑަށް ހީވަނީ ދެން އެ ކުދިންނާ ގިނަ ކުދިންނާ އެއްކޮށް ފަތަންވީމަ ކޮންފިޑެންސް އިތުރުވުމާ އެ ބެނެފިޓްސް ހުންނާނެ ހާއްސަކޮށް މި ކުދިންނަށް. މި ކުދިންނަކަށް އެގޮތަށް މީހުންނާ އެއްކޮށް ފަތަން ފުރުސަތު ނުލިބޭ. ދެން އަޅުގަނޑު މިއިން ކޮންމެ ކުއްޖަކާ އެއްކޮށް ވެސް އިތުރު ސްވިމަރެއް އެރޭނެ. މި ދެން ކޮންމެ ކުއްޖަކާ އެއްކޮށް އިތުރު ފެތުންތެރިޔަކު އޮންނާނެ. ދެން ގައުމީ ޓީމުގެ ބައެއް ފެތުންތެރިން ވެސް މި ކުދިންނާ އެއްކޮށް ފަތާނެ. އެ ކުދިންނަށް ވެސް މި އެވެއާނަސް އެއްތޯ، މި އެންމެނަށް ވެސް އެކްސެސިބަލް، އެންމެން ވެސް ބައިވެރި ވެވޭނެ އިވެންޓަކަށް އަޅުގަނޑުމެން މި ހަދަން ބޭނުންވަނީ. ނިމުމުގެ ކުރިން މޫސަ، މި ފަތަން ބޭނުންވާ ކުދިންނަށް ކީކޭ ބުނެދާނީ؟ އަލަށް ފަތަން ފަށަން ބޭނުންވާ ކުދިން ނޫނީ މިކަހަލަ މުބާރާތްތަކަށް ނިކުންނަން ބޭނުންވާ ކުދިން މޫސަ ކީކޭ ބުނެދާނީ؟ އެ ކުދިން ފްރެންޑްސްތައް ވެސް. ދެ ކުދިން، ލިޔަމްއާ އަކްމަލް. އެއީ އެއްކޮށް ފަތާ ކުދިންތަ؟ އެއްކޮށް މިހާރުވެސް ފަތާ ކުދިން އެއީ. އަކްމަލް ފާރުގަ ހުންނަ ފަތާ ކުދިން. ލިޔަމް އެކަނި ހުންނަ. އޯކޭ، އެހެމަ މި ރިލްވާން މި އުއްމީދު ކުރަނީ އިނގޭ މި ފަހަރުގެ މި ރޭސްގަ 350 މީހުންގެ ތެރޭގަ މޫސަވެސް ހިމެނިގެން 350 މީހުން ހަމަވަނީ. އެހެން. އެހެމަ މީ ވަރަށް އުފާވެރި ބައިވަރު އަނެއްކާވެސް ރައްޓެހިންތަކެއް ލިބޭ ވަރަށް މި ދުވަހަކު ހަނދާނުން ފޮހެލަން އުނދަގޫ ތާރީހީ ފެތުމަކަށް ވާނެ ކަމަށް. ޝަމީމް، އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އިނގޭތޯ ތިބޭފުޅުންގެ މި ފަހަރުގެ މި މުބާރާތް ވެސް ހަމަ ވަރަށް ކާމިޔާބު އަދި ހާއްސަ ގޮތެއްގަ ރައްކާތެރި. ދެން ތި ލަނޑުދަނޑިތައް މަގްސަދުތައް ހާސިލު ކުރަން އަނެއްކާވެސް ހަމަ ހުޅުވޭ ދޮރަކަށް ވެގެންދާނެ ކަމަށް. ތީގެ އަދީގެ އިތުރު މީހުން ތީގެ ތެރެއަށް ޝައުގުވެރިކަން އުފެދި، ކުރިން އެކަލަ ނުކެރޭ މީހުން ވެސް މަޑުމަޑުން މީގެ ތެރެއަށް ނިކުމެ އިތުރަށް މި ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން ދިވެހިން، ދިވެހި ކޮންމެ ދަރިއަކު ވާންޖެހޭނީ ކަނޑުގެ ދަރިއަކަށް، މޫދުގެ ދަރިއަކަށް. އެހެންތޯ؟ އަޅުގަނޑުމެން ވަށައިގެން މި އޮންނަނީ މި. އެހެންވީމަ މި ޕާސްޕޯޓް އެކަންޏެއް ނޫން، އައިޑީ ކާޑު ހައްދާއިރުގަ ވެސް އޭގެ އޮންނަން ޖެހޭ ކަންނޭނގެ އެހެންތޯ؟ ފަތަން އިނގޭކަން ކަށަވަރު ކުރޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމް އަޑަށް ހިއްސާކޮށްލި މައުލޫމާތުކޮޅަށްޓަކާ.